บรรยากาศบ้านเฮาสองสามมื้อมานี่หนาวเย็นคักเนาะจ้า ลมวีวีแฮงคักเด้อจ้าพี่น้อง พัดสิ่งพัดของกระจุยกระจายไปเลยเนาะจ้า เปิดประตูบ้านไว้บ่ได้เลยเนาะค่ะเนาะ ขี้ฝุ่นขี้ฝอยแล้วพี่น้องสิปลิวเข้ามาคันเฮาเปิดประตูไว้ บรรยากาศหนาวๆจั่งซี้ก็พลอยเฮ็ดให้คนขี้คร้านไปนำเด้จ้า ก็เฮาล่ะผู้หนึ่งคิดว่าสิเฮ็ดอันนั้นคิดว่าสิเฮ็ดอันนี้ แต่ก็บ่เฮ็ดจักเทื่อจนว่าเที่ยงว่าบ่าย นอนกิ้งหลบไปกิ้งหลบมาในที่นอนนั่นแหละจ้า ก็ว่าสิซักเสื้อซักผ้าซักผ้าห่มผ้าห่มผ้าปูที่นอนนั่นล่ะเนาะค่ะเนาะ แต่ก็ยังบ่ทันได้จักอย่างเด้พี่น้อง คาแต่นอนอยู่นี่ล่ะ งานฮั้วงานสวนแม่นแต่แล้วเลยเนาะค่ะเนาะ บ่เฮ็ดเลย ลมแฮงหลายไปยืนเฮ็ดสวนก็บ่ได้เด้พี่น้อง คือสิปลิวหนีนี่ล่ะ ก็ว่าคือเจ้าของตัวน้อยคักเด้อค่ะ ก็บ่ได้ปลิวหนีดอกเนาะค่ะเนาะพี่น้อง แต่ว่ามันหนหวยแหม มันบ่อยากเฮ็ดเนาะค่ะเนาะ มันเป็นจั่งใดดอก มื้อนี้เฮาตั้งใจว่าเฮาสิเฮ็ดหลายอย่าง เฮาก็บ่ได้จักอย่างเด้จ้า ก็ได้แต่ลุกมาเก็บกวาดห้องนอนนี่ล่ะเนาะค่ะเนาะ หลังจากที่ซาซาย้ายของไว้เต็มห้อง บ่จักเสื้อผ้าหน้าแพร ข้าวของเครื่องใช้ ขนาดโตคนเดียวยังหกปานนี้ คันมีลูกมีผัวนี่สิบ่หกปานใดล่ะพี่น้อง บรรยากาศหนาวแฮงเนาะค่ะเนาะ เฮาก็เลยไปกดซื้อผ้าห่มมาผืนหนึ่ง เปิดพัดลมเกียร์ 3 ก็สิตุ้มผ้าห่มหั้นนะจ้า บัดนี้ ก็สิได้ไปซักไว้อยู่ดอกจ้าพี่น้อง คันบ่ซักนั่นก็สิย้านคันคายเนาะค่ะเนาะ กวาดห้องแล้วอาบน้ำอาบในแล้ว เฮาก็ว่าสิไปซื้อในผักมาหว่านเพิ่มอยู่จ้า ก็มีผักหลายอย่างที่เฮาหว่านไปแล้วมันบ่งอกหั้นนะจ้า จักเป็นนำหยัง ลมก็คือจั่งเบาลงแหน่แล้วเนาะค่ะเนาะ เฮาก็สิเฮ็ดฮั้วเฮ็ดสวนได้ บ่ได้หดสวนหลายมื้อแล้วเด้อค่ะพี่น้อง เป็นจั่งใดเนาะผักข้อย ที่ฮู้ๆเลยก็คือไก่เขี่ยเนาะค่ะเนาะ ตะกี้ผ้าม่านตัวนี้ก็ยาวพอดีนั่นเด้อจ้า บัดนี้เฮาให้ช่างมาติดแอร์ให้เนาะค่ะเนาะ ก็เลยต้องหยับเพิ่นลงมาต่ำกว่านี้ บัดนี้มันก็ยาวคักค่ะ ก็สิไปตัดถิ่มก็เสียดายเนาะค่ะเนาะพี่น้อง ไปตัดจ้างเพิ่นตัดมาหลายหมื่นเด้อจ้า ก็เลยว่าเอาไว้แบบนี้ก็ได้ บ่เป็นหยังดอกเนาะค่ะเนาะ เก็บเมี้ยนไปมาก็สิแล้วแล้วเด้อจ้าพี่น้อง บัดนี้เก็บเมี้ยนแล้วแล้วเฮาก็สิขอตัวไปอาบน้ำเนาะค่ะเนาะ สิได้ไปหาซื้อในผองในผักของเฮาต่อ ซื้อมาแล้วก็สิล่วงไปนาเลยเนาะค่ะเนาะพี่น้อง ก็สิค่ำพอดีนั่นล่ะ เป็นจั่งใดแหน่เนาะจ้า คันผู้ใดเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์กดติดตามกดคอมเมนต์เป็นกำลังใจให้เฮาแหน่เด้อจ้า ฝากบ้านน้อยๆนี่ไว้นำแหน่จ้า สวัสดีค่ะ